ఓం గోవు పూజ పాట. గోవు అడుగుల యందు అష్టైశ్వర్యములుండు, గిటుల మధ్యన గంధర్వలుందురు, గిటుల చివరున పన్నగులుందురు, గిటుల ప్రక్కల అప్సరసలుందురు. పాదాలయందు చతుర్వేదములుండు, పిక్కలయందు పిడిగుంటలుండు, తొడలయందు సర్వలోక తీర్థములుండును, పొదుగున పుండరీకాక్షుడుండును, చనులయందు సాలాగ్రములుండును, పితుకులయందు సప్త సముద్రములుండును, నాభియందున శ్రీకమలముండు, కడుపున భూదేవి స్థిరముగానుండు, తోకన సోముడు నివసించుచుండు, తోకయందలిల రోమాల సూర్యరశ్మిలుండు, ఉరమధ్యమున ఋషులు నివసించుచుందురు, చర్మముల సకల శుభములు వర్ధిల్లు, శరీరముల రోమాల సకల దేవతలు ఉండు, మాంసమున మాధవుడు నిలయమై ఉండు, ఎముకల యందు బ్రహ్మ నివసించు, దృష్టభాగమున ఏకాదశ రుద్రులుండెదరు, హృదయమున సాధ్యులు నివసించుచుందురు, మోపు ముక్కున చుక్కలు మెరియుచుండును, నాలుకయందు నారాయణుడుండు, దవడయందు ధర్మదేవతలు ఉండు, మెడన ఇంద్రుడు నివసించుచుండు, పెదవుల వైకుంఠ ద్వారము గలుగును, నోరున లోకేశము నిలయమైనుండు, హుంకారమున సరస్వతి దేవి నివసించు, ముక్కున శిలాధార పుత్రికయుండు, ముకుకాడన కుమారస్వామి వర్ధిల్లు, గడ్డము కైలాసము శిఖరమైనుండు, నుదురున పరమేశ్వరుడు నివసించుచుండు, నేత్రముల సూర్య చంద్రులు మెరియుచుండు, కర్మముల అశ్వనీ దేవతలు నిలయము, కొమ్ముల గోవర్ధన పర్వతీ తీయుగలుగును, కొమ్ము కొసలన సర్వతీర్థములు గలుగును, గోపాలయందు సరస్వతీ నదియును, గోవు పెరుగున నర్మదా నదియును, గోవు పంచితము గంగా నదియును, గోవు గోమయము శ్రీ మహాలక్ష్మియును, అజ్వేయమున అగ్నిదేవుడు నివసించును. గోవు పాట పాడిన ఫలితము దిగువన ఇవ్వబడినది. వేకువజామున పాడితే 1,000,000 నదుల్లో స్నానము చేసిన ఫలితము, ప్రొద్దున్నే పాడితే 1,000,000 బ్రహ్మ కలశాల నోము నోచిన ఫలితము, మధ్యాహ్నమందు పాడితే 1,000,000 బ్రాహ్మణులకు అన్నం పెట్టిన ఫలితము, సంధ్యవేళ ఎందు పాడితే శ్రీ మహాలక్ష్మి నవ్వుతూ ఎదురు వచ్చిన ఫలితము, రాత్రివేళ ఎందు పాడితే 1,000,000 దేవాలయాల్లో దీపారాధన చేసిన ఫలితము, అమావాస్య నాడు పాడితే 6 నెలల పాపము, పౌర్ణమి నాడు పాడితే 10 నెలల పాప పరిహారమగును, గోవును వర్ణించిన వారికి సకల శుభములు కలుగును. ఓం శాంతి శాంతి శాంతి. హర హర మహాదేవ శంభో శంకర. ఓం శాంతి.